你好，𠊎人歸屋下討七骨，愛辦護照，旅行社建議𠊎人過來辦人必確認手續。 好，七骨行行真好，在萬間市，較時行萬里路，請先搭𠊎相片，一儕愛兩張，也有係你兩公姐个身分證、小朋友个戶口簿。小朋友，請問係喊做麼个名？ 阿姨，𠊎喊做張明弟。 張明弟啊，𠊎人先寫張明弟个護照申請書，係你係阿母，抑係阿姨做申請人？ 𠊎來好啊。 係你在第一欄寫，包含聯絡人電話、緊急聯絡人、兩儕个關係。也請搭阿姨个身分證影本，申請人自家小朋友簽名，邊份寫母代。 好。 好，也請你簽名。 這个係阿母，阿母真好笑哦。 兩組阿母真好笑。恁，這張係你儕个？ 這張係𠊎。 好啊，這三份申請書辦妥，這下面上攏有加跈人必確認章。係你提這份申請書去辦護照，乜用自家去外交部辦，抑係請旅行社共係你代辦，攏乜用。 阿姨，𠊎嘛愛一張。好啦好啦，等一下。 小姐，勞力你。 𠊎討提𠊎个。 請寬行。